話俾好多唔同嘅人士知咧，係話我自己自願要離去嘅，講大話嘅。Call him now. I will call. Call him now. Here, I'm here. Call him. Call him. Okay. Call him. Call him. Where's your phone? Call him. Where's your phone? Call him. Oh, let's go get your phone. Come on. Let's go get your phone. 係啊。呢個失控咧係失控，你做咗啲咩係常見。佢話點解我唔走啊嘛？點解我唔走？叫我要報警，要趕我走。恐嚇成分，可以能夠咁賤格講啲咁樣嘅嘢。OK， 除咗佢卑鄙之外咧，其實咧應該係有啲物件喺間屋度咧係一定要散走嘅。唔見得光，唔見得光。唔見得光，或者係有啲武器啦。因為你所形容啦，就係你先生咧就係同人哋講，同好多好多人士講，就話你係你自願自己離開。係啦，唔係嘅。咁因為你呢個 point 好重要，就係因為你係冇得翻屋企而家，其實冇得翻屋企，趕你出街。係你一陣間會聽到啦，我將會係播一餅錄音帶啦。OK， 就係我用電話嚟錄嘅，係佢點樣係唔係淨係有呢一段嘅，仲有數好多唔同段嘅，都係講類似嘅嘢。好。Oh, because you're forcing me to evacuate, like within a short time frame. Yeah. But you don't deserve any better. 啊 OK，停一停啦。咁其實佢就話，你就話你而家係逼我走嘅喎，係啊你就咁樣講。係啊。咁佢就話係啊，我係逼你走㗎，因為 I don't deserve any better。係啦，咁即係你都唔值得有咁好嘅生活啦，你唔值得留喺度咁嘅意思啦。同佢結咗婚21年，同佢湊大2個小朋友龍鳳胎。OK， 佢可以能夠咁賤格講啲咁樣嘅嘢。OK， 佢話8個鐘頭你都未走得，有啲問題喎。You don't deserve any better。呢係乜嘢人可以講到出口㗎？唔係 impulsive 喎，唔係當我唔係啦，唔係我一報完警佢咁樣講喎，係報完警嘅8個鐘都係趕緊我走。點解你咁強調8個鐘呢一樣嘢咧？因為佢喺8個鐘裡面咧，佢係繼續咧掟晒我啲衫出去個冷巷度 ，OK， 逼我用垃圾袋嚟搬走我啲嘢。所以我聽到啲時呢沙聲係啦，垃圾袋。係啦。咁但係有冇其他原因你一定要離開個屋企？因為你屋企都幾大啦。有咩原因？即係你哋其實可以唔分開房。除咗佢卑鄙之外咧，其實咧應該係有啲物件喺間屋度咧係一定要散走嘅。唔見得光。唔見得光。唔見得光，或者係有啲武器啦。所以就需要離場，要離場。你哋諗啦。繼續聽一聽Vivian 去播翻，其實證實其實係唔係佢自己自願離開佢個屋企嘅。係。喂，你乜嘢都唔知，你要執嘢真係，因為我唔會俾你翻。我想講俾你聽啦，我唔想同你嘈，所以我走。唔係啊，大哥，我唔會俾你翻轉頭嘅咯喎，你做乜嚟拎嘢 ？That's not legal. So I just want to tell you that. 咁你 that's not legal。咁你叫警察入嚟啦，下次。Yeah, maybe I will. 就我唔想同你嘈。I'm not gonna let you. I'll call cops on you. Sure. 但我唔想同你嘈啦。But I will call cops on you when you try to come in again. Sure. Okay. No. You better get yourself. Okay, get out. Look, it's practically not possible for me to get all my stuff. Okay? We'll get most of it out. Yeah. 我生命有安全。Well, if you want, you can call the police again. My God. Oh, dude, I'll become police next. Trust me. You want to get in a group and call the police? Let's get a record of both of us. 唔講。啲恐嚇成分。其實聽翻都好 surreal。哇！真係好得人驚。係。好得人驚。係。即係其實佢當時嗰一刻就係你呢個 bitch 就快啲執嘢走。你聽到我其實唔係我撩佢㗎嚇。你都係話 sure， 我唔想同你拗。唔想同佢拗㗎。即係其實你係 calm， 你想 calm， 因為你之前有提過其實我都係想慢慢 de-escalate 嘅。係。其實我都唔係話想件事要搞到咁僵嘅，但係其實阿 Cat 你係咪聽到係有人逼我㗎？係冇錯。
冇錯。你不嬲都係。即係因為你即係你媽媽就覺得其實佢不嬲都係恰慣咗你啦。其實係啦，都係啦，即係都理解，同埋所以喺呢件事入邊，佢亦都問咗個女你跟邊個？咁其實個女都慘嘅，即係你問我。個女唔淨止呢樣嘢慘啦，你聽見佢之前嗰啲錄音帶啦，真係跪喺度嗰啲，即係跪喺度嗰啲，我真係唔係好接受到，即係呢啲咁封建嘅做法啦，咁樣樣。OK， 我哋今日咧就暫時到呢一度啦。最主要我哋要做翻個 record，證實翻 Vivian 係從來係一個不願意嘅情況底下離開啦。佢亦都未曾可以真係執翻到佢自己嘅嘢啦，亦都唔清楚而家自己嘅嘢仲喺唔喺個屋企入面啦。會唔會喺邊度咧？俾人燒毀咗啦。係啦，因為佢之前亦都講咗幾次會要 burn everything， 要 erase 我所有嘅洗晒所有嘅痕跡同足跡啦，就好似嗰個屋企佢冇住過一樣啦咁樣。咁所以其實而家屋企人係屬於擔心嘅。